แม่ค้าขายปลาตลาดสดราษีไศลนะครับพี่น้องครับ จานละจักบาทของแม่ค้าเนี่ย 20 จ้า จานละ 20 บาท โอ้ย สามจาน 50 โอ้ บ่แพงเลยเนาะครับเนาะนี่เนาะ แพงค่ะ ตัวนี้เนี่ยกองละเท่าไหร่นี่เป็นกอง กองละ 50 ขาย 40 โอ้ พุ่นน่ะลดให้พิเศษอีก จาก 50 เหลือ 40 อีก โอ้ แม่ค้าเพิ่นลดให้พิเศษตัวนี้นะครับ จานละยี่คือกันบ่เนี่ย ตัวนี้ปลาหมูบ่ครับเนี่ย โอ้ จานละเท่าไหร่ครับเนี่ยปลาหมูเนี่ย หรือขายเป็นโล 30 โอ้ ขีดละ 30 บาทปลาหมู ตลาดสดริมทางอำเภอราษีไศล จังหวัดศรีสะเกษครับพี่น้องครับ โอ้ ปลาสดๆจากแม่น้ำมูลเลยพี่น้อง กำลังมาเลยค่ะ โอ้ กำลังมาเลย ปลาหมูบ่ครับนั่น ค่ะ ปลาหมูค่ะ ปลาหมูนี่เขาเฮ็ดจั่งใดกินจั่งแซ่บไหมคะ ต้มกะแซ่บค่ะ ต้มกะแซ่บบ่ โอ้ สุดยอดเลย จานละเท่าไหร่แม่ค้าเนี่ย จานละ 20 ค่ะ จานละ สามจาน 50 จานละ 20 สามจาน 50 โอ้ย ปลาถูกๆเลยพี่น้อง จากแม่น้ำมูล อำเภอราษีไศล จังหวัดศรีสะเกษเฮานะครับพี่น้องครับ อุ้ย มื้อนี้ปลาคือหลายนะครับมื้อนี้ หอยก็มีคือกันบ่ยาย โอ้ย ปลาอลังการแฮงครับพี่น้องครับ ปลาจากแม่น้ำมูลของอำเภอราษีไศล จังหวัดศรีสะเกษ นั่นคุณยายคุณนามีหอย แม่นหอยหยังล่ะยายนั่น เขาเอิ้นหอยกาบบ่ เขาเอาไปผัดกะเพราบ่ยาย โอ้ ครับ เอาไปลาบ